날씨도 안 좋고 장소가 장소다 보니 평소랑 다르게 관객 수가 좀 적네요. 아니 관객 수가 적다고 하는데 막 박수를 치면 이게 좋다는 뜻인가? 예. 아무튼 이렇게 또 바쁘신 와중에 와주셔서 감사드리고요. 이번에 또 특별히 세계적인 피아니스트가 될 친구와의 합주가 먼저 준비가 되어 있습니다. 그래서 우리 초등학교 3학년 하연황과 시엘홍의 합주를 먼저 듣고 공연을 시작하도록 하겠습니다. 두 친구 앞으로 나와주세요. 아치. 어디요? 내 것도 샀어? 차렷 일어나 인사. 차렷 경례. 많이 떨렸을 텐데 또 이렇게 초딩 두 명이 합주를 이렇게 멋지게 잘 해줬습니다. 너는 초딩이지? 자, 마이크 한번 확인해 보세요. 잘 나오나요? 네, 잘 나옵니다. 그러면 또 합주 잘 들으셨죠? 가면 갈수록 이렇게 합주를 더 많이 해보려고 합니다. 되게 좋은 경험이 될 수 있다고 생각이 들어서요. 신청자 받아요. 신청자, 하람이, 서윤이 다 신청 받겠습니다. 자, 그러면 저희 이제 곡 준비한 거 시작해 보도록 하겠습니다. 여기 소리가 나오는. 저기서 나오는 거구나. 뒤에서 나오는 거구나. 오케이. 알겠습니다. 나의 시선이 나의 마음을 향할 때 자꾸 초라한 모습과 두려뿐이네. 나의 시선을 당신께 돌릴 때 비로소 내 맘 평안해. 비로소 내 맘 평안해. 나의 시선이 나의 마음을 향할 때 자꾸 초라한 모습과 두려움이네. 나의 시선을 당신께 돌릴 때 비로소 내 맘 편하네.
예, 그 다음 곡 바로 시작하겠습니다. 나보다 나를 잘 아시는 주님, 내가 주를 떠나 어디로 가겠나이까. 나 어딜 가든지 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리라. 나를 창세 전부터 계획하시고 지금까지 인도하시네. 하나님이여 주의 생각이 어찌 그리고 외로우신지. 나의 생각보다 나의 뜻보다 더 크고 놀라우신 주님. 하나님이여 나를 살피사 나의 마음을 다 아시오니. 나를 영원한 길로 도와소서. 나보다 나를 잘 아시는 주님, 내가 주를 떠나 어디로 가겠나이까. 난 어디 가든지 주의 손이 나를 인도하시고 주의 오른손이 나를 붙드시리라. 나를 창세 전부터 계획하시고 지금까지 인도하시네. 하나님이여 주의 생각이 어찌 그리고 외로우신지. 나의 생각보다 나의 뜻보다 더 크고 놀라우신 주님. 하나님이여 나를 살피사 나의 마음을 다 아시오니. 나를 영원한 길로 도와소서. 나를 영원한 길로 도와소서. 감사합니다. 예, 그 다음 곡 들려드리겠습니다. 하나님이 너를 엄청 사랑하신대. 하나님이 너를 엄청 사랑하신대. 하나님이 너를 엄청 사랑해서 사람이 아닌 하나님을 바라보길 기다리신대. 하나님이 너를 엄청 사랑하신대. 하나님이 너를 엄청 사랑하신대. 하나님이 너를 엄청 사랑해서 지금 눈앞에 어둠 속에 그저 두지 않으실 거래. 하나님이 너를 엄청 사랑하신대. 하나님이 너를 엄청 사랑하신대. 하나님이 너를 엄청 사랑해서 너의 삶을
감사합니다. 네. 그 여기 있는 그 별이 보기에는 되게 작아 보이지만 엄청 비싼 별이거든요. 네. 네. 오사카 닌텐도 월드에 가서 산 별인데요. 다음에 불러드릴 노래가 슈퍼스타라는 노래입니다. 예. 여러분 인생에서 가끔 우리가 다른 사람이랑 비교하다 보면 아 나는 되게 보잘것없어 보이고 그런 경우들이 있는데 이 가사에서 나오다시피 우리가 후회 없이만 살면 그것이 슈퍼스타가 되는 것 같습니다. 네, 그런 마음으로 이 노래를 들어주시고 이 노래 다 아시잖아요. 중간에 다 따라 불러주시면 좋지 않을까 생각이 듭니다. 예, 그러면 한번 해보도록 하겠습니다. 다시 예. 다시 한번 해보도록 하겠습니다. 네. 지난 날 아무 계획도 없이 여기 한동에 왔던 너 어리둥절한 표정이 예전 나와 같아 모습은 얌잡잡한 스포츠맨 오직 그것만 해왔던 두렵지만 설레이네 시작엔 네가 있어 괜찮아 잘 될 거야 너에게 눈부신 미래가 있어 괜찮아 잘 될 거야 우린 널 믿어 의심치 않아 너만의 살아가야 할 이유 그게 무엇이겠든 후회 없이만 산다면 그것이 슈퍼스타 괜찮아 잘 될 거야 너에게 눈부신 미래가 있어 괜찮아 잘 될 거야 우린 널 믿어 의심치 않아 널 힘들게 했던 일들과 그 순간에 흘렸던 나쁜 물을 한 관에 마셔버리자 괜찮아 잘 될 거야 너에게 눈부신 미래가 있어 괜찮아 잘 될 거야 우린 널 믿어 의심치 않아 3, 4 너만의 세계 슈퍼스타 감사합니다. 네, 저희가 이렇게 여러와 같은 응원이 있을 줄 알고 앵콜을 하나를 준비를 했습니다. 이 노래는 사실은 노래 제목이 원래 제목이 하연이에게입니다. 저희가 이 노래를 굉장히 좋아해서 저희 첫째 아들한테 이 이름을 붙였는데요. 돌이켜 보면 저희가 이렇게 못 사는 것 같아서 하연이한테 좀 미안한 것 같기도 합니다. 하지만 우리가 이렇게 살려고 저희 가족 그리고 여러분들도 이렇게 살려고 노력하면 좋지 않을까라는 생각으로 같이 부르면 좋겠습니다. 우리가 간직해야 할 소중한 건
아유, 감사합니다. 잘했어, 잘했어. 우리 우리가 제일 아프지. 잘했어. 축제만 축제 먹어야 그게 축제야. 아, 수고 많았습니다. 아이들은 바보라고 써 있어. 우리 여기 사진 하나만 찍어주실래요? 사진이요? 아, 네.